রইসা, কিতা করায় রে বো? আর কিতা বে, আজকু উইকেন্ড বে, শনিবারর দিন, আজকু যুদি ব্যবসা করতাম পারি না, টেকা ইনকাম করতাম পারি না, সোমবারে মঙ্গলবারে টেকা পাই। তুই কিতা লাগি ফোন দিছস? ভাইসাব, ও ভাইসাব, তুমার ট্যাক্সিত যারা তুরা তা মারো ভাইসাব, রুজি করবা নি, ট্যাক্সিত তো কাম কররায় ঠিক আছে, রুজি আস্তা দিনও কররায় রে ভাইসাব। 5টা মিনিট আমার শনিবারর দিন বে, জলদি কিতা কইতে কই দে। ভাইসাব, আমার তো অশান্তি শেষ রে ভাইসাব, আমি ঘরো টিকতে পাররাম না একবারে। কিতা অইছে বে, কিতা অইছে? ও তো ঈদর কাপড় লাগিবা। এখন তুই লাগাই দিলে আরো বেজাল অনে। ঈদর কাপড়, ঈদর কাপড় লইয়া কিতা অইছে? ঈদর কাপড় লইয়া ভাইসাব আমার ঘরো পুরা মাইর, আমার বউর লগে। ই কিতা কস বে? ইতা মাতিয়া লাভ নাই রে ভাইসাব, মনে কয় আমি বুলে 250 পাউন্ড দিলাইতাম তুমার ড্রেস এটা লইয়া। এবলা আমি ভাইসাব রুজি করি এই 350 পাউন্ড তুমার পাই বেতন। 250 পাউন্ড? পাউন্ড দি কিলাইতাম বা? 250 পাউন্ড? ওরে ভাইসাব, কই দেখছে কেজানে অনলাইন, মানে এমন পাগল অইছে। আমি শেষ ভাইসাব, আমি শেষ। মাবুদ। আইজকাইল পুরে ভাইয়াইন, বউয়াইন্তেও বুঝইন না। 300 টেকা রুজি করলায়, ইগুন তো বিল দিতায় না, গাড়ির তেল ভরতায় না, কুনতা। তারা আছে, তারা কাপড়, একদিনর লাগি কাপড়, অত টেকা দিলেও লাগে নি বে। তুই কস না কেনে, হাউক দি। তো বুঝাইতাম পাররাম না বা। ই ঈদর কাপড়র লাগি ওই একদিন ঈদর কাপড় ফিনতো, তুমার বুঝেরও না। কয় 250 পাউন্ড দি লওয়া লাগবো বুলে। মানে আমি ঘরো ভাইসাব টিকতে পাররাম না। এই, ওখান বুঝাইয়া কস না কেনে যে কত গরিব অকল আছইন, তারা ফুরান কাপড় ধইয়া ফিন্দের। আর তুমরা 100 টেকা দি নাইলে 50 টেকা দি বালা শাড়ি মিলে না নি বে। ভাইসাব রে, আমি কইছি বুলে 100 পাউন্ডর ভিতরে একটা লইলাও নাইলে দাও। তারপরেও আমারে রেহাইটা দেও, আমি শান্তি পাইরাম না, ভাইসাব, ঘরো আইয়া বইতারাম না। এই কাম থাকি আইছলাম, মনে জানোর তরসে করে, অনে গাড়িত আইয়া বইছি ভাইসাব, কিতা করমু? আমি গাড়িত ও বইয়া তুমারে ফোন দিছি অনে। অনে আমি কিতা করতাম, ঘরো ভাইসাব? আমার তাইনরে আমি বুঝ দিলাইছি, জানোস নি কিলা? আমি কইছি, "ও দেখো, ঠিক আছে, একদিনর লাগি কাপড় কিনবায়, অত দামি কিনা কিতা করতায়? আর কাপড় যুদি তুমি 100 টেকা দিও লও, 100 পাউন্ড দিও লও, লইলে এর লগে খাস আছে, তুমার টিকলি না কিতা কইন যেনে, তুমার।" ইতা কত তারা ভাইসাব, ইতা কততা তুমি, আমি ইতা নামও জানতাম না রে ভাইসাব। তারা ইতা হকলতেও তারা এই অনলাইন ইতা অর্ডার দিলায়, বুঝছো নি? এ তুই বুঝা, বুঝা, যেনে তুই বুঝা, যেনে আমি অত টেকা সাপ্তাত রুজি করিয়া, তুমারে যুদি 250, 200, 250 টেকার যুদি শাড়িও লইয়া দিলাই, বাদে তুমার makeup take up, powder টাউডার, স্নো টনো, fair and lovely টিয়ার এন্ড লইতে, অনো যাইবোগি আরো 50-60 টেকা বে, অনো তো তোর বেতন শেষ। ওবা ভাইসাব, নিজর বউয়ে যুদি বুঝলো না রে বা, জামাইর দুখ, তে বুঝতো না কে বা, কও চাইন বা। ইটা তো তোর বউর লগে মাততে বে, ইটা আমার লগে মাতলে কামো আইবো নি বে? ভাইসাব, তুমার লগে তো দুঃখে মাতরাম না ভাইসাব, আমি গিয়া মাততাম কার লগে বা? অনে ঘরর কথা আমি কারে গিয়া কইতাম আর? তুই শনিবারর দিন, বিজির দিন, তুই লাগাইলে এখন ফোন, তোর বউর কাহিনী আমার লগে, আমি বুঝরাম না। অনে তুমি একটা বুঝাও রে বা, নারে ভাবিরে কও যারা মাততা, মাততা বুঝাইতা, বুঝছো নি? অনে আমি বেটা 350 পাউন্ডে কাম করি, আমি 250 পাউন্ড দি ড্রেস এটা লইমু কিলা বা, কও চাইন? এ, আমি তোর ভাবিরে কইমুনে ফোন করি, এখন ওই দেখ আমি বারে গেছি শনিবারই রাইত, বিজি রাইত, ট্যাক্সির রাইত। আইজকু যুদি করি না, কাইল বাদে পরুদিন ঈদ। ইখান তো বুঝছি ও ভাইসাব, ইখান তো বুঝছি। তুমি রে ও ভাইসাব, আছো রে বা ভাইসাব আরামে। আমি আরামে উরামে নাই রে ভাই, আমি বুঝাইছি তোর ভাবিরে, আমি তো বড় অশান্তিত আছি রে ভাইসাব। আমি তোর ভাবিরে বুঝাইছি, তো তোর ভাবিরে বুঝানি বাদে পয়লা তো সুংসুঙে আরম্ভ করছইন আমার লগে, Kate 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 Kate. আমি কইলাম, "অনো আও।" আমি নিজেও লইরাম না, আমি নিজেও লইরাম না। আমার পাঞ্জাবি এটা আছে, কই, ও লইছিলাম 1-2 মাস আগে, কই ওটা ফিন্দিলিমুনে যা, পালা। নাই, তোর ভাবিয়ে আরো খান করছে, আমার লাগি ওটা যেনে নয়া যেনে কিতা ট্রেন্ডিং না ট্রেন্ডিং বিলে ওটা তারা দেখে, ওটা বিলে মরোকান টরোকান, ওটা থৌব একটা আমার লাগি লইছইন। বালা রে বা ভাইসাব, বালা, তুমার এক কপাল রে বা ভাইসাব। আমার তো ইটা, আমার তো ই কপাল নাই, আমার তো আরো উল্টা অশান্তি। এই, তুই উত্তেজিত অইস না রে ভাই, আমার কথা হুন, আমার কথা হুন, ইবায়দি বিজি টাইম অইয়ে, মেশিন অন করতাম অইবো। এক কাম কর, তুই তোর বউরে বুঝাইয়া ক, আর যুদি মানে না, তে আমি তোর ভাবিরে ফোন দিমুনে, ফোন দিয়া কইমুনে তাইরে একটু বুঝাইতো। অত দামি দামি ভাইসাব, তুমি ভাবিরে লইয়া কালকে লাঞ্চো আইও রে ভাইসাব, আইয়া ওখান থেকে সমাধান করি দিয়া যাও রে ভাইসাব। আমার আর জ্বালায় জানেন না রে ভাইসাব, বুঝছো নি? এই, বুঝা লাগবো তো, একদিনর লাগি তোর সংসারো সমস্যা আইনা লাভ আছে নি? একদিন কাপড় ফিনবায়, ঈদর কাপড় মানষে প্রত্যেক দিন ফিন্দে নি? আর অত আমি তো কই ভাইসাব, অত আমি কতবার কইয়ালাম, কাম না, অত দাম দি লইবার, ওই একদিনও ফিনবায়, ঠিক আছে, আর তো ফিনতায় নায় বাদে। ওই থাকবো ফালাইল ঘরর মাঝে। যেরা, যেরা। আমার ঈদর লওয়া লাগবো, ঈদর দামি লওয়া লাগবো, ইটা নয়া বারাইছে, ইগু লওয়া লাগবো, হকলে লয়রো। আচ্ছা, আমি বুঝলাম না, যদি তোর বউর যদি কাম করিয়া যদি পয়সা থাকতো, 1000 দিও কিনিলা আনে, সমস্যা না, তুই তো চালাইরে পরিবার, ওটা তো বুঝাইতে অইবে তোর বউরে। আমার ইনকাম তো লইতে অইবো না নি ভাই, আমি তো আর অনে 350 জাগাত আমি তো 700 পাউন্ড রুজি করতে পারতাম না রে ভাই সাহেব, মানে আমি কিতা করমু? ওইটা ঠিক আছে, এখানে ওইটা বুঝানি লাগবো। এটা আমিও দেখ তোর ভাবিরে আমি তুমি কামো যে জাগাত পাইছো, আর ডিস্টার্ব দিলাম না, যাও। কালকে তুমি আইও লাঞ্চর, ভাবিরে আইও, ওখানটা বুঝাও রে বা, বুঝছো নি? আমার বউ ওখানটা তোর ভাবিয়ে তো পয়লা বুঝছইন না বে। তো আমি বুঝাইছি, সোফাত বওয়াইয়া কইছি যেনে, দেখো, তুমি ই যেনে ঝিলমিল টিলমিল করে যেনে, ইতা শাড়ি লইবার দরকার নাই। এক কাম করো, তুমি সিম্পল লও, যে ঈদর দিন ফিন্দেও তুমি আরো 10 দিন ফিনতায় পারবায়। ইতা রে বা, ভাই সাহেব, খালি রে বা, ইতা খালি এমনে অইছে না রে বা, ওদিন খালি মানুষ ফালো উঠে খালি এমনে না। ও অনলাইন টনলাইন দিয়া, অগে লইলিছে, হগে লইলিছে, ওটা দেখাইয়া তো মাথা নষ্ট রে বা ভাই সাহেব, বুঝছো নি ওটা? মাথা নষ্ট ঠিক আছে বে, কথা অইলো দেখ, আমার কথা অইলো, আমি ওটা, তুই ওটা কইস, আমি যেখান কইরাম তোরে, তুই তোর বউরে বুঝাইস, যেনে লাখ লাখ কোটি কোটি মানুষ, হ্যাঁ, তারা ঈদর কাপড় ফিনবার সমর্থ নাই। আমরারে আল্লায় দিছইন, আমরা আছি লন্ডনর মাঝে, কিন্তু ই জিনিসটা যেনে তারার লাগি ওটা চিন্তা করতে, চিন্তা করিয়া তুই ওলা বুঝাইস তোর বউরে, বুঝছত নি কথাটা? ঠিক আছে ভাই সাহেব, তে তুমি কামো রে বা, তোমার শনিবারের দিন তোমার লস কইরা লাভ নাই। আর কালকে আবার লাঞ্চ আইরো সময় কইরা, বুঝছো নি? আর তুই যদি বুঝাইতে পারস না, আমি তোর ভাবিরে লইয়া যাইমুনে গিয়া বুঝাইমুনে, চিন্তা করিস না তুই। না, না, তোমরা আইতেই পারো, তোমরা আইতেই পারো, বুঝছো নি? আমার তো মাথায় বুঝ মানে না এজন্য, বুঝছো নি? তোমরা আইয়া বুঝাও রে বা। আমি বুঝাইমুনে, আমি কাইলকু, তো তুই পয়লা আজকু রাইত ঘরো গিয়া তুই বুঝাইস, আর যদি অয় না ফতাওয়ালা আমারে ফোন করি কইস, কাইলকু তোর ভাবিরে লইয়া আইমুনে এক চক্কর। আচ্ছা, আচ্ছা, বড় ভাই সাহেব, তে ঠিক আছে, তে যাও, কাম করিলাও, রাখি দেই। ওই, ওই, তে আর ঠিক আছে, তে আর মাতমুনে, বাদে মাতমুনে, আমি রাখি দেই। ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওকে, ওকে, আল্লাহ হাফিজ।